హాయ్ హలో నమస్తే వెల్కమ్ టు మై ఛానల్ సౌజన్య గోపి వ్లాగ్స్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? ఈ వీడియోలో వచ్చేసి చిన్న షాపింగ్ వ్లాగ్ అండి. మా వారు మా పిల్లలు కూడా ఇవి తీసుకోవడానికి ఎన్ని షాపులు తిప్పారంటే చాలా కారణొప్పులు వచ్చేసాయి తిరిగి తిరిగి. దానికి తోడు మా ఆయుష్ కూడా చాలా అల్లరి చేశాడండి, సతాయించేశాడు. ఓకే గాయస్, మీకు కానీ వీడియో నచ్చుంటే లైక్ చేయండి, షేర్ చేయండి, దయచేసి లాస్ట్ వరకు చూడండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. ఓకే, వీడియోలోకి వెళ్ళిపోదాం. ఈ పేమెంట్ కర్ దోస్త్.
Dun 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 d